คลิปนี้เป็นแนวทางของแม่นางเงือกครับ กับลาวพัฒนาวันนี้ 19 เมษายน 2566 ครับ เป็นเพียงแค่แนวทางดีๆ จากเพิ่นนะครับ แล้วก็เป็นโปรดใช้วิจารณญาณในการรับชมเด้อพี่น้อง เอา แม่นางเงือกให้เด่นที่ 154 ครับ 154 สองตัวมีหยังแน่ สองตัวจับคู่มี 15 14 54 75 74 71 ครับ สามตัวมี 154 แล้วก็ 544 นะครับ ช่องของบักมีน้อยอีสานแอ๊บแบ๊วก็จะมีหลากหลายแนว โดยเฉพาะเน้นตรงนี้ก็คือแนวทางลาวพัฒนากับรัฐบาลไทย ฮานอยก็มีแน่นะครับ ก็สิพาพี่น้องไปนำศาลเจ้าต่างๆ ที่ว่าเพิ่นให้แม่นๆ หรือไปหาบุคคลที่เพิ่นให้แม่น มานำเสนอให้พี่น้องได้รับชม ได้เอาไปร่วมไปลุ้นกันนะครับ รวมถึงลาวพัฒนาจั่งซี้ละนะครับ โปรดติดตาม แล้วก็รวมถึงคลิปการเกษตรต่างๆ การท่องเที่ยวต่างๆ ให้พี่น้องได้รับรู้ได้รับทราบการท่องเที่ยวหลากหลายหม่อง การเกษตรหลายที่หลายทางนะครับ โปรดติดตามให้บักมีน้อยแน่เด้อ เบิ่งทุกคลิปแน่เด้อครับ กดไลค์กดแชร์กดซับสไครบ์ให้บักมีน้อยแน่ สุดท้ายก็ขอให้ทุกท่านโชคดีครับ กับลาวพัฒนามื้อนี้ครับ ขอบคุณครับ